오늘 촬영해볼 황토방 세탕형 이동수 황토방이고요. 아주 미니멀하게 제작한 이동수 황토방입니다. 여기 보시면 입구 쪽에 처마가 앞으로 길게 이렇게 뻗어져 있는 모습을 볼 수 있습니다. 야구 모자 같이 처마가 길게 뻗어 있습니다. 그 뒤편에는 나봉이가 있고, 보일러도 있습니다. 벽돌로 제작한 집이고요. 만져보면 흙가루가 좀 더 자세히 보면은 집 같은 것도 이렇게 섞여 있는 걸 볼 수 있고, 이거는 밖에 전등 스위치 같은데 키면은 여기 외부 등에 불이 켜집니다. 바깥의 모습은 뭐 이런 식으로 되어 있고요. 내부도 한번 들어가 보겠습니다. 실내도 들어봤고요. 전체적으로 벽면이랑 천장이 편백으로 이렇게 시공되어 있습니다. 벽면이 전부 다 이렇게 편백으로 둘러져 있는 모습을 볼 수 있고, 또 편백 선반도 이렇게 제작되어 있고, 그 창문은 이중창은 아니고 이렇게 이중창은 아닙니다. 여기 뭐라고 문구가 써 있는데요. 편백이 이렇게 많이 들어가다 보니까 이거는 지금 옹이 같은 것도 좀 많이 보입니다. 지금 밖에서 보셨다시피 보일러를 가동시켜 놔갖고 내부가 굉장히 뜨끈뜨끈합니다. 굳이 장작을 안 떼셔도 보일러만 가동시켜도 내부가 굉장히 따뜻합니다. 현재 온도가 지금 30도로 이렇게 되어 있습니다.
방바닥에 구돌 들어가는데 여기 지금 구들 위에다가 백단지를 붙인 거라고 합니다. 백단지로 이렇게 마감이 되어 있고 태평형 이동조망도방 실내까지 오늘 한번 촬영해 봤고요. 궁금하신 사항은 하단에 연락처를 기재해 놨으니 거기로 연락 주시면 자세하게 상담해 주실 겁니다. 오늘 영상도 시청해 주셔서 감사합니다.